요새 뉴스 같은 거 봐요, 혹시? 뉴스는 안 봐요. 저희 집 TV가 없기 때문에. TV가 없어요? 네. 너무한 거 아니야? 그러면 대통령님은 알 거 아니에요? 알죠. 윤석열. 네. 지금 좀 안 좋잖아요. 가셨지 않나? 가셨어요. 응. 운이 좀 어때요? 선생님 봤을 때 2025년 운이? 네. 운이다 아니다가 운이 좋다 나쁘다가 아니라 원래 우리가 나라님 갖고는 왈가불가를 하지 말자는 저희 집 신조인데 너무했다. 인간적으로 좀 너무했다는 생각이 들어요. 운이랑 뭐 복이랑 이런 게 상관이 없이 우리가 그런 말이 있어요. 콩 심은 데 콩 나고 팥 심은 데 팥 나는 게 세상의 원리예요. 뿌린 대로 거둔다는 말이 또 원리고. 근데 우리 윤석열 전 대통령님은 지금 현재 대통령님이시죠? 네, 맞아. 대통령님은 콩 심은 데서 팥이 나오기를 바라고 팥 심은 데서 콩을만 나오기를 바래요. 그리고 근데 사장님 되게 웃긴 게 뭐냐면 쫓기듯이 자기만 그런 게 아니라 꼭 쫓기는 듯한 내가 느낌이 들었어요. 누군가의 압박이 있기 때문에 뒤에서 막 쏘아 붙이기 때문에 이제 그런 게 맞는데 이 사람 자체가 몰리면 우왕 하는 성격이고 몰리면은 그 이제 그 뭐라 그러죠? 그 분노 조절 그게 이제 있기 때문에 분조장. 네. 근데 이제 욱 하는 성격이 있고 욱이 아니라 이 사람 왕 하는 성격이라 이제 터진 건데 그게 이제 잘못돼가지고 이제 가신 것 같은데 이분 같은 경우는 계획성은 없어요. 복귀라든지 뭐 운이 뭐 다시 돌아온다라든지 이런 거 혹시 없나요? 조금은 많이 어렵습니다. 많이 어렵다. 네. 힘들다는 거죠? 많이 힘들죠. 좋아지는 거라든지 뭐 2026년에 또 뭐 더 좋아진다든지 뭐 이런 건 아예 근데 이분 같은 경우는 대통령 자리를 내려오시잖아요. 그럼 더 힘들어져요. 아 대통령에서 내려오면 더 힘들다? 더 힘들어져요. 왜냐면은 이 사람은 굉장히 습이 빠른 사람이에요. 이 몸에 젖어드는 게 굉장히 빨라요. 한순간에 올라갔지만 내려오는 것도 한순간이기 때문에 이 습이 들어있어서 돈을 가만히 냅두지는 못하실 거예요. 자기 자금이라든지 이런 걸 가만히 냅두지는 못하실 거예요. 그리고 기부 인테이크가 많은 사람이기 때문에 또 정은 많아요. 이 사람을 둘러잡았을 때는 정은 많아요. 근데 인복이 없고 내가 이제 한 번씩 그런 분조장애가 있기 때문에 그런 게 조금 있는데 내려오시면 아마 더 힘들어지실 거예요.